జలుబు దగ్గుల మీద మందు ప్రయోగించడం అనేది అస్సలు మంచిది కాదు. మీ ఇమ్యూనిటీ సప్రెస్ అయిపోతుంది. అలాంటి వాటిని న్యాచురల్గా తగ్గించుకోండి, రక్షణ వ్యవస్థని పెంచుకోవచ్చు అనమాట. ఇలాంటివి ఏ ఇబ్బందులు మీకు రాబోతున్నా ఒక పూట ఒక రోజు ముందే మీకు హెచ్చరికలు వస్తాయి. ఈసారి నుంచి మీరు మనసు పెట్టండి. గొంతులో కొద్దిగా నొసనొసగా, గొంతులో కొంచెం నొప్పిగా మింగేటప్పుడు, ముక్కులో కొద్దిగా చెమ్మగా, లేకపోతే రోజుకు 4-5 తుమ్ములు 5-6 తుమ్ములు అప్పుడప్పుడు కొంచెం అట్లా ఎక్కువ వచ్చినట్టు లక్షణాలు, ఇవన్నీ మీకు జలుబో దగ్గో థ్రోట్ ఇన్ఫెక్షనో రాపోతున్నప్పుడు లక్షణాలు. అలా హింట్ ఇచ్చినప్పుడు మీరు తిండి తింటాం మానేయండి. ఇప్పుడు నేను చెప్పేటట్టు ఫస్ట్ డే మీరు ఎలా ఉండాలంటే, ఒక కషాయాన్ని నేను చెప్తాను, ఇది 2 సార్లు రోజులో త్రాగండి. ఈ జలుబు దగ్గు థ్రోట్ ఇన్ఫెక్షన్ లాంటి ఎప్పుడొచ్చినా కాచి చల్లార్చే నీళ్ళని తాగేటప్పుడు వేడివేడిగా కాస్త కంఫర్ట్గా ఉండాలి. అలా నీళ్ళని తాగేసి 2 సార్లు మల విసర్జన చేయండి. ఒకసారి మోషన్ అవ్వలేదు అనుకున్నప్పుడు, అసంతృప్తిగా ఉన్నప్పుడు ఎనిమా చేసుకుని ప్రేగులను కంపల్సరీ క్లీన్ చేసుకోవటం మంచిది. ఉదయం పూట 9-10కి ఒక పెద్ద కప్పుడు నీళ్లు తీసుకుని అందులో అంత మిరియాల పొడి, అంత సొంటి పొడి, ఇంత యాలక పొడి, ఈ 3 వేసి అందులో ఏదన్నా కావాలంటే అంత పుదీనా వేయండి. ఈ 4 లేకపోతే తులసాకులు ఉన్నా వేసుకోవచ్చు, ఎవరికి ఏది అందుబాటులో ఉంటే అది వేసుకోవచ్చు. మరిగించండి. ఆ మరిగిన తర్వాత ఆ వడకట్టేసి దాని అంతా తీసేసేయండి. ఆ నీళ్ళకి తేనె 1 స్పూను, కావాలంటే కొంచెం నిమ్మరసం 2 స్పూన్లు తేనెైనా కలుపుకోండి. వేడివేడిగా దాన్ని అట్లా సేవించండి ఉదయం పూట 9-10 మొదట ఆహారంగా. దీన్ని మళ్ళీ సాయంకాలం ఎప్పుడన్నా కాస్త 5-6కి ఎప్పుడన్నా మళ్ళీ ఇంకొకసారి తీసుకోవచ్చు. రోజుకు 2 సార్లు ఫస్ట్ డే తీసుకోవటం చాలా మంచిది. ఇంకా డే అంతా మీరు ఆహారం తినకుండా 4 టైమ్స్ అన్నా 5 టైమ్స్ అన్నా హనీ వాటర్ తాగటానికి ప్రయత్నం చేయండి. ఈ కషాయం తాగారు, 1 గంట పోయాక 1 గ్లాసు గోరువెచ్చని నీళ్ళ కంటే కొంచెం ఎక్కువ వేడి ఉంటే మంచిది నీళ్ళు. ఆ నీళ్ళల్లో తేనె 4 స్పూన్లు, 1 కాయ నిమ్మరసం పిండేసి కలుపుకు త్రాగండి. 11కి తాగారనుకోండి, మళ్ళీ ఏ 1 గంటన్నర 2కి మళ్ళీ ఇంకొకసారి, మళ్ళీ సాయంకాలం 5-6కి ఒకసారి, మళ్ళీ రాత్రికి ఒక్కసారి. ఇట్లా తేనె నిమ్మరసం వేడి నీళ్ళల్లో కలుపుకొని స్లోగా వేడివేడిగా త్రాగుతుంటే మీకు హాయిగా అనిపిస్తుంది. తేనె నీళ్ళు తాగిన తర్వాత 1 గంటన్నర తర్వాత మంచినీళ్ళని కూడా మీరు అప్పుడో గ్లాసు అట్లా 2 గ్లాసులన్నా మధ్యలో త్రాగటం మంచిది. అలర్జీలు ఇట్లా రొంపల శ్లేషమాలు అన్నప్పుడు అలర్జీ ప్రేరక హిస్టమిన్స్ ఎక్కువ ఉంటాయి లోపల. హిస్టమిన్స్ని తగ్గించాలంటే యాంటీ హిస్టమిన్ వాటర్ బాగా తీసుకోండి, తేనె నీళ్ళు బాగా తాగండి. జీర్ణకోశానికి మీరు సెలవు ఇచ్చారు కాబట్టి ఈ సెలవులో మన బాడీ రిపేరు క్లీనింగ్ చేసుకుంటూ ఆ ఇన్ఫెక్షన్ కారణమైన క్రిములను చంపేస్తూ యాంటీబాడీస్ని బాగా ఉత్పత్తి చేసుకుని ఆ క్రిములకి మరోసారి అలాంటి ఇన్ఫెక్షన్ మీరు సోకకుండా రక్షించుకునే వ్యవస్థ మీలో పెరుగుతుంది. దీని ద్వారా బాడీలో ఈ జలుబు దగ్గు సంబంధించిన క్రిములతో పాటు ఇన్నాళ్ళు పేరుకున్న టాక్సిన్స్, లివర్లో పేరుకునే, బ్లడ్లో పేరుకునే, సెల్స్లో ఉన్న అన్నీ క్లీన్ అవుతాయి. అదే మందు వేసుకుంటే జలుబు దగ్గు తగ్గుతుంది తప్ప డీటాక్సిఫికేషన్ జరగదు కదా. అందుకని ఫస్ట్ డే ఇట్లా చేశారంటే హాయిగా రిలీఫ్ వస్తుంది. మరి నెక్స్ట్ డే జలుబు దగ్గు ఇన్ఫెక్షన్ వచ్చినప్పుడు ఏం చేయాలో మరి రేపు కార్యక్రమంలో మీరు తప్పనిసరిగా వింటేనే బాగుంటుంది. ఇలా బదులు కొంత మాడిఫై చేసి చేయొచ్చు, మీకు ఇబ్బంది లేకుండా, ఆకలి అవ్వకుండా, నీరసం రాకుండా. కానీ జలుబు దగ్గు తగ్గాలి మళ్ళీ, అది ఎలాగో చూడండి. విన్నారు కదండి, డాక్టర్ గారు స్పెషల్ వింటర్ డీటాక్స్ ప్రోగ్రామ్ని డీటాక్స్ విత్ మంతెన అనే అంశంలో మనకు ప్రవేశపెట్టారు. మరి ఈ మధ్య చలికాలంలో వచ్చే వాటన్నిటికీ కూడా రక్షణ వ్యవస్థ దెబ్బతినకుండా ఉండాలన్నా, బాగా మెరుగుపరుచుకోవాలన్నా కూడా డాక్టర్ గారు చెప్పిన ఈ డీటాక్స్ పద్ధతిని ఈ రోజు మొదలుపెట్టండి.